수박이 떨어졌어요 아이고 불쌍니다 밤새 수박이 떨어졌어요 우리집 수박 봤지 숨어있는 수박을 찾아라 어디갔나 여기있고 많이 컸죠 짜자잔 이뻐다 길쭉이도 있어요 얘는 복수박 동그란건 애플수박 길쭉이는 복수박 여기는 럭비공이에요 럭비공만 해요 지금 엄청 커요 길쭉이 길쭉이래요 길쭉이래요 돌아갔어 지저분해 비온기라 좀 지저분해요 바구니에 달려있는 아이 바구니에 달려있는 아이 야 아이 무시어라 귀엽죠 수박 너무 쿨입니다 애기수박들도 많이 달렸는데 많이 떨어졌나가요 여기는 색깔이 색깔이 오이같아요 지난해에 오이랑 같이 심었더니 거실을 받았더니 글쎄 오이랑 교잡된 애들인지 이게 진짜 오이색이죠 오이는 이런 여기도 숨어있어요 왼쪽 수박관리 호박같아 호박같아 여기도 있어요 여기도 있어요 하하하 폭수박이 많네요 여기가 큰거 있어 큰거 우와 이렇게 큰데 숨어있네 우리집 수박밭을 소개했습니다 아 아침이라 목소리가 잘 안나옵니다 아이 어리글이 끼농이가 지어서 안녕 안녕 끼농아 왜왜왜 여깄어 끼농아 여기까지